พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับช่องแอดภูมิเลขคำนวณคือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวทีวีเด้อพี่น้องเด้อ ลาวทีวีเนาะ ก็มาตามนำแอดภูมิเลยเนาะพี่น้องเนาะ สำหรับลาวทีวีงวดวันที่ 16 มีนาคมเนาะ 68 เนาะพี่ สำหรับหวยลาวทีวีเด้อพี่น้องเด้อนี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ แอดก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ แอดก็บ่ได้มาลงหลายเลยเนาะพี่น้องเนาะ สำหรับช่องนี้เนาะ ก็ฝาก FC ทุกคนมากดติดตามแอดภูมิหน่อยเด้อพี่น้องเด้อ มาให้กำลังใจแอดภูมิหน่อยเด้อพี่น้อง นี่เนาะ ช่องน้อยๆ เนาะพี่น้องเนาะ ผู้ติดตามยังบ่ฮอดพันเลยเนาะพี่น้องเนาะ ก็ฝากพี่น้องกดไลค์กดแชร์ไปหลายๆ เนาะพี่น้องเนาะ ให้ผู้ติดตามแอดภูมิฮอดพันเนาะพี่น้อง สำหรับตัวเด่นเนาะ ก็มาเบิ่งนำกันเนาะ แอดก็สิให้เด่นสามตัวเนาะ ทุกหวยเนาะ แอดสิเอาสูตรนี้สูตรเดียวเนาะพี่น้องเนาะ สำหรับช่องเนี่ย 6 2 8 8 สำหรับเด่นเบอร์อื่นเนาะพี่น้องเนาะ แอดก็ให้ไปที่ 7 8 9 เด่น 7 8 9 เด้อพี่น้องเด้อ สำหรับลาวทีวีนี่เนาะ เด่น 7 8 9 เนาะพี่น้อง แอดให้เด่น 7 8 9 เด้อพี่น้องเด้อ สำหรับลาวทีวีเนาะ บาดนี้ก็มาจับคู่นำแอดเลยพี่น้อง มันก็คือสิได้คือกันแท้เนาะพี่น้องเนาะ ได้คือกันกับลาวเอ็กต้าเนาะ 70 71 72 70 71 72 80 81 82 90 91 92 นี่เด้อพี่น้อง อย่าลืมตัดเล่นออกเนาะนี่ 78 78 บ่มีเนาะ 79 ก็บ่มีนี่พี่น้อง อย่าลืมไปตัดเล่นกันเด้อพี่น้องเด้อ สำหรับลาวเอ็กต้าเบอร์อื่นเนาะ เอ้ย ลาวทีวี พี่น้อง ขออภัย นี่เนาะ สำหรับชุดสามตัวมีเดียวเนาะพี่น้อง 286 เนาะ นี่แอดให้ตัวเดียวเลยเนาะนี่ ครับ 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 อ๋อ ปลาร้าแล้วเหรอ โอ้ย กินเลยนะ กินเลยนะ เดี๋ยวไปกินเลย นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวทีวีเนาะ ของงวดวันที่ 16 มีนาคมเนาะ สำหรับเด่นเนาะ แอดก็ให้เด่นไปที่ 8 กับ 9 เด้อพี่น้อง แอดให้เด่น 8 กับ 9 เด้อพี่น้องเด้อนี่ สำหรับคลิปนี้เนาะ ก็ฝาก FC ทุกคนเนาะ ช่วยกดไลค์ กดติดตามแอดภูมิเลขคำนวณหน่อยเด้อพี่น้องเด้อ อ้าว สบายดีครับ